น้ำลายแตกอะ มันถืกกลิ่นข้าวคั่ว ถืกกลิ่นน้ำปลาแดก น้ำลายแตก ดอกบักใหญ่งามๆ เลยนี่ เฮ้ย สวัสดีจ้า สวัสดีจ้าพี่น้อง มื้อนี้ก็อยู่กับดาคือเก่าค่ะ มื้อนี้บรรยากาศดีๆ มื้อนี้ก็คืออยากกินอันนี่ ก้อยเห็ดขม เห็ดขมที่ดาเก็บมาตั้งแต่ชุดนั่นแหละ ดาใส่ฟรีซไว้ มันก็เป็นจั่งซี้ ดอกมันก็สิเหี่ยวๆ แหน่ เพราะว่าเฮาใส่ฟรีซไว้ ใส่เย็นไว้นะ ก่อนเฮาสิเอามาเฮ็ดกิน เฮาก็ไปลวกน้ำร้อนใหม่ซะก่อนเด้อพี่น้องเด้อ นี่ก็สิใส่พริกป่นลงไปก่อน ใส่พริกป่น เฮาก็จะก้อยคือจั่งก้อยทั่วไปนี่ล่ะพี่น้อง นี่ก็สิใส่ข้าวคั่ว ใส่ข้าวคั่วลงไป ก็สิคือก้อยเนื้อก้อยอันนี้เฮานี่แหละ ใส่บักนาว ใส่ผงชูรสไปนี่แหละ อันนี้ ใส่ผงวิเศษก่อนเลย แล้วก้อยดาก็สิใส่อันน้ำปลาแดกนำ ดาว่าก็จะเพิ่มความนัวไป แล้วแต่ผู้มักดาว่า ดาว่า ใส่น้ำปลาแดก ใส่น้ำปลา ต้องใส่หลาย โอ้ย ส้มแข้วไว้ท่าเด้อ เพิ่นว่าอิหยังพ่อ เพิ่นว่าถ้าเฮาก้อยเห็ดขมนะ ให้เฮาใส่บักนาวหลายๆ ว่าซั่น ดาก็บ่รู้คือกัน ดาบ่เคยกินจักเทื่อ ดาก็สิลองเฮ็ดคือกันเด้ ดาลองกินคือกันเด้นี่ เพราะว่าดาหามาดาก็บ่ค่อยได้กินดอก มีแต่แม่กับพ่อลาวกิน โอ้ย ถืกกลิ่นบักนาวเนาะ ส้มแข้ว คนเลยบัดนี้ นี่ดิ มันก็สิเป็นหน้าตาประมาณนี้แหละ เลย น้ำลายแตกอะ มันถืกกลิ่นข้าวคั่ว ถืกกลิ่นน้ำปลาแดก น้ำลายแตก เลย ประมาณนี้ หน้าตามัน เดี๋ยวซิมเบิ่งก่อน เบิ่งสิตักซิม เดี๋ยวซิมเบิ่ง อื้อหือเลย ดอกบักใหญ่งามๆ เลยนี่ เลย มาจ้า มากินนำกัน มากินก้อยเห็ดขมนำกันจ้าพี่น้อง